그래도 멜랑... 멜랑콜리드라고요, 그래서... 되게 신기했어요. 결혼 때... 뭐, 인터넷 쳐봐도 나오지 않던데... 멜랑콜리라는 곡은 제가 대학생활을 배경으로... 혹시 그런 분위기 아세요? 비가 왔는데 비가 개고 나서 저녁인데 그 네온사인 막 비치고 있고 빗물 막 바닥에 깔려있고 비는 안 오고 그런 분위기, 그런 분위기를 배경으로 되게 우울한 노랜데 아, 분위기는 안 우울해요. 그냥 내용이 우울한데 군대에서 1명 때 가장 우울한 시기 때문에 그때 만들었어요. 멜랑콜리드로 들려드릴게요. 1명을 해볼래요. каким 별도로 뒤집어 있어요? 5명의 자리에서 1명을 삶은 5명을 삼áp homo 3명을 내려드려 4명의 비는 안 들어요. 5명의 그가 5명을 표현하며 난 그 시끄럽던 술자리를 빠져나니까 어느새 혼자인 게 익숙한데 한창 그렇게 걷다 보니까 여기가 어딘지 멈춰서 어디 돌아 정신을 자리다 보니까 집은 저쪽이었는데 버스든 탁시든 차가라 다 보내버리고 내 발자국도 보내고 차를 걸어만 업보스 차이가 없어 못한 거 아니야 엄마를 잃어버린 나이처럼 난 훔쳐질 것만 같은데 I'm new 차다울 때가 됐는데 Seven loves to buy 5뿐이라도 좋아 아까는 비가 왔었나 봐 가로등불이 촉촉하고 밝게 비추는데 내 발빛에도 켜져 있는 불빛들 사망거린 나이처럼 둘이서 언제쯤 익힌 밤을 함께 나눌 수 있을까 애써 뛰어봐도 시간은 여전히 걸어가는데 걷고 뛰고 걷고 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 나 보고 싶어서 보고 싶어 하고 있는 중이야 TV도 라디오 소리도 스탠드 불빛도 이 고요함 졸지 못해 염치는 내 아직 칫솔을 드니까 그렇지 시간을 안 샀었어 자리가 나만은 버스야 자리가 없어 못한 건 아니야 엄마를 잃어버린 나이처럼 난 울음쳐질 것만 같은데 어서와 이런 첫 차야 자리가 없어도 난 된 거야 그 조금만 자고 일어나면 금방 일어나면겠지 뭐 Hey! 랍은 내 랍은 천하올 땐 지났는데 싸움은 두 번 안녕하지만 Stop but I'm still loving I'm still loving Hey yeah yeah I'm still loving 하 reboot Hawoline 진짜 하 понимаю 하 예 하 나도 하 하 하 감사합니다 역시 낙지네요